안녕하세요. 술을 사랑하는 사람 술의국입니다. 반갑습니다. 술을 사랑하는 사람 술의국입니다. 오늘도 자 똑같이 방에서 찍었습니다. 네. 뭐 시원하니 밖에보다 솔직히 여 안에서 찍는 게 훨씬 편하네요. 네. 이래 앉아서 있고 뭐 햇볕 뭐 쨍쨍 내려찌는 데도 뭐 그러지도 않고 선풍기 돌아가지 뭐 얼마나 좋아 시원해. 자 여러분들 오늘 드디어 여러분들이 흔히들 흔한 사삼이 뭔지 몰라요? 네? 더덕? 네. 더덕을 사삼이라고 해요. 근데 이거를 또 보면 잔대라고 하는 것도 있고 이게 아무튼 다 같은 계통이에요. 뭐 같은 이름이지. 잔대 뭐 한약재로 하는 거 그리고 사삼 한약재 이름 그리고 우리는 또 더덕 더덕이라고 뭐 이름이 몇 가지 있더라고. 뭐 명태랑 똑같이 뭐 명태, 동태, 생태, 황태 이런 거랑 똑같죠. 자, 더덕 뭐 이거는 뭐 제가 말씀 안 드려도 아실 건데 대표적인 거 진짜 기침 가래 기관지 여여여여여여 뭐 그냥 여기에 참 좋은 거죠. 저처럼 말을 많이 아는 사람들은 먹을 필요가 없어요. 목이 안 아파 저는. 노래방에서 2시간을 넘게 혼자서 막 노래를 막 부르고 해도 목이 안 아파. 뭐 다른 사람 같았으면 성대결절 온다 그러는데 성대결절이 뭐야? 나는 걸린 적이 없어. 성대결절이 대단해요. 아으씨야 어때요? 쩌렁쩌렁합니까? 사삼 뭐 할 게 없어. 진짜 할 게 없어. 이거는 기관지 기침 가래 기관지 여여 나쁘신 분들 드시면 돼요. 네 이것도 제가 큰 걸로 담습니다. 지금 큰 걸로 좋은 거니까 아시죠? 말 안 해도 다 아실 거예요. 제가 개인적으로 좋아하는 거는 큰 통에 담는 거. 자, 여러분들 사삼의 전설 다 보고 오셨죠? 네. 참 진짜 너무해. 네? 아들 못 낳았다고 그러는 게 어딨어. 아니 그게 옛날이었으니까 그러지 요즘 세상 같았으면은 시어머니하고 남편이 쫓겨납니다 이제는. 아들이 뭐 대수요? 안 그래요? 더덕 집어넣겠습니다. 이거 흘릴 것 같아. 밖에서 넣고 와야 될 것 같아요. 잠시만 기다리세요. 넣고 왔습니다. 네. 이만큼이나 들어가네. 이만큼. 여기다 또 술을 부어야 되니까. 네. 이거 뭐? 파티하겠네. 파티하겠어. 뭐 술이 많이 안 들어가겠다. 이 정도면 진하겠는데요. 이거 나중에 이거 술이 이만큼 나왔어. 되게 진하게 될 것 같은 느낌이.
설탕 들어갑니다. 이런 거는 쉽게 하기도 힘들어. 커서 잘 안 보이시나 술이 쫙. 쉐! 쉐! 라라라라라라! 쉐! 쉐! 힘드네. 비관지에 좋습니다. 여기에 좋다고요. 자, 오늘도 쉐곰 달콤 쉐고만이 하게 좀 만들었어요. 부탁! 좋아!